스프라TV. 안녕하세요. 스프라 벽난로 최대리입니다. 오늘은 2024 신제품 블리츠 스크린 벽난로에 대해 소개해드리려고 합니다. 이 벽난로는 단순한 난방을 넘어 공간을 한층 더 세련되게 변화시켜주는 특별한 아이템입니다. 블리츠 스크린 벽난로의 가장 큰 매력은 초대형 풀스크린 유리 화면에서 펼쳐지는 불꽃의 화려한 모습입니다. 정교한 프린트 스크린 마감으로 처리된 이 유리면은 불꽃의 생동감과 깊이를 더욱 강조하여 마치 예술 작품을 감상하는 듯한 기분을 선사합니다. 현대적인 인테리어와 완벽하게 어우러져 공간의 우아한 포인트를 더하며 집안의 분위기를 한층 더 고급스럽게 만들어줍니다. 블리츠 스크린 벽난로는 최첨단 기술과 아름다움이 결합되어 있어 환경 친화적이며 열 효율성도 뛰어납니다. 장작 소비를 최소화하면서도 아늑함을 유지할 수 있도록 설계되었습니다. 손쉽게 조작할 수 있는 기능 덕분에 일상생활에서도 편리하게 즐길 수 있습니다. 오늘은 블리츠 스크린 벽난로와 함께 스크린 벽난로의 아름다운 매력에 대해 간략히 소개해보았습니다. 이 벽난로는 단순한 난방 장치가 아니라 여러분의 공간을 더욱 특별하게 만들어주는 고급스러운 디자인 아이템입니다. 블리츠 스크린 벽난로가 있는 곳에서는 매일매일이 예술과 편안함이 조화를 이루는 특별한 순간이 될 것입니다. 이제는 집에서 품격 있는 라이프 스타일을 만끽할 수 있는 기회를 놓치지 마세요. 블리츠 스크린 벽난로와 함께 여러분의 집이 그 어느 때보다 빛나는 순간을 경험해 보시길 바랍니다. 감사합니다.